안녕하세요 여러분, 서진쌤입니다. 이번 시간에는 짜자잔, 이 다크섀도우 비행기 접는 방법을 알려드리겠습니다. 이 다크섀도우 비행기는 색종이가 한 장 있으면 되고요. 접어보겠습니다. 준비물 색종이 한 장이시고요. 이 보라색이 나오게 만들려면 보라색이 위로 가게 해야 되고, 이 흰색을 만들려면 보라색이 뒤로 가게 해야 합니다. 저는 보라색을 만들기 위해서 보라색 쪽으로 하겠습니다. 반으로 접었다 펴주세요. 반대쪽도 똑같이 접었다 펴주세요. 세모 안 접어도 되는데 전 접겠습니다. 폈습니다. 전 플러스 모양과 X자를 만들었습니다. 그 다음에 중심선에 맞춰서 세모를 접어주세요. 이 부분까지만, 이 두 개만 접었습니다. 자, 뒤집으면 여기가 하얀색이 됐어요. 그럼 펼쳐서 뒤로 만들면 짜잔, 보라색이 나왔어. 그렇고 여기 이 부분을 뒤로 펼치면서 접어주세요. 이렇게 접는 거 아닙니다. 이렇게 펼치고 접는 겁니다. 이렇게 모양이 완성됐습니다. 자, 모양이 생겼고요. 끝을 접어주세요. 이 비행기의 이 부분처럼 만들어줄 겁니다. 그대로 접고 있으세요. 접고 세모로 접었다 펴주세요. 네모로 접었다 펴주세요. 이따가 이 부분처럼 사각주머니를 만들어주기 때문에 네모를 접어야 됩니다. 자, 이 모양이 됐습니다. 선이 아까처럼 가로, 세로, 대각선이 났습니다. 이걸로 사각주머니를 만들어주세요. 대신에 이 부분까지 접었는데 이 부분은 남겨주세요. 방향을 돌려서 중심선에 맞춰서 이렇게 학접기를 해주세요. 펼치고 틈을 벌리고 학접기를 합니다. 이렇게 내리고 아래로 내려 접습니다. 이 모양이 됐어요. 뒤에는 안 되니까 여기를 펼쳐서 U에 맞춰 접어주세요. 이 모양
모양이 됐습니다. 펼치고 안으로 접어넣어주세요. 틈을 벌리고 안으로 접어넣습니다. 반대쪽 여기도 똑같이 만들어주세요. 이렇게 완성됐습니다. 이 모양이 됐습니다. 그 다음엔 여기처럼 만들어줄게요. 먼저 이 부분까지 삼각형을 만들어주세요. 대신에 이등변 삼각형을 만들어주세요. 이 부분까지 맞춰 접어서 이등변 삼각형을 만들어주세요. 자, 이등변 삼각형 여기를 눌러 잡습니다. 조그마니까 전 새끼로 벌려졌습니다. 그렇고 눌러 잡아주세요. 조그매요. 자, 이렇게 완성했습니다. 반대쪽도 똑같이 이렇게 만들어주세요. 이렇게요. 자, 그 다음에 날개를 넣겠습니다. 아예 전체를 반으로 접어주세요. 그 다음에 이 부분까지 접어서 내려 접습니다. 이 편에 맞춰서 접어주세요. 손잡이 편에 맞춰 접어주세요. 손잡이의 편은 여기입니다. 끝. 접었습니다. 반대쪽도 똑같이 접어주세요. 자, 이렇게 하고 요렇게 만들었습니다. 자, 이제 이 부분을 세워주세요. 자, 그럼 멋진 다크 섀도우가 완성됐습니다. 이 다크 섀도우 비행기가 완성됐습니다. 이 다크 섀도우는 하나드형이고요. 여기가 특징입니다. 자, 그럼 이 비행기 접는 방법이 재밌었다면 구독과 좋아요 꾹 눌러주세요. 그럼 안녕!